주말 농장에 왔습니다. 6월 4일. 주말 농장이 지금 풍성해지고 있어요. 제가 이 밭에는 고라니가 많이 와서 둘레둘레 펜스는 따로 설치하지 않고 이렇게 재활용을 해서 설치를 해놨어요. 그리고 가양에는 아파트에 있는 정원에 있는 나뭇잎을 가져가라고 해서 갖다 놨어요. 풀 억제용으로. 감자가 지금 현재 제가 꽃잎을 땄는데 시간이 있어서 잘 생산되고 있어요. 그리고 이쪽에 있는 감자는 이 감자 쪽에 있는 줄기를 3개, 4개씩 난 걸 갖다 꺾어서 심었는데 확실히 이렇게 심은 것은 자라지 않네요. 이건 수확이 6월 달에는 틀렸고 7월 달에나 할 것 같아요. 옥수수도 한 10포기를 잘 자라고 있고, 오이, 고추, 참외, 수박도 죽지 않고 잘 자라고 있습니다. 오늘 물 주러 왔는데 이 둘레에 고라니가 많이 있어서 고라니가 딸기 3개를 심었는데 싹을 갖다가 많이 베어 먹었어요. 하고 제가 이거 의자가 있기에 의자를 덮어 놓고 철망을 해놨어요. 수박이 지금 잘 자라고 있는 상태인데 올해는 작년에 3개 따먹었거든. 2개 심어서 올해는 모르겠어요. 재작년에는 수박이 워낙 커서 잘 됐는데 올해 더 잘 될 것 같아요. 방울토마토하고 토마토를 심었는데 그동안 토마토하고 방울토마토가 색깔이 구분이 안 됐는데 방울토마토가 이렇게 올라왔어요. 이제는 구분이 된 것 같더라고요. 3개 다 열매가 맺혔어요. 상추, 당근, 대파는 제가 씨뿌림을 3월 15일 정도 했어요. 얼갈이는 씨뿌림한 거 수확해서 먹었고 지금 무럭무럭 자라고 있고, 상추는 한 6번을 지금 현재 배다가 먹었어요. 제가 상추, 오이, 고추 여러 가지를 대체로 한 군데에 몰려 심지 않고 3군데에 분산해서 심었어요. 제가 작년, 재작년을 보면은 이게 녹균병이나 무슨 병이 걸리면 한 번에 옮겨와서 다 안 좋은 것 같더라고요. 단주병 고추도. 그래서 분산해서 심었어요. 피해를 입어도 한 군데만 피해 입게 그렇게 했어요. 아직은 전체적인 작물이 제가 풍성해지고 있는데, 제가 하도 풀뜯기를 좋아해서 밭에 다른 데는 이렇게 풀이 많이 났거든요. 그런데도 불구하고 우리 밭에는 제가 순시로 틈나는 대로 노는 시간에 와서 했기 때문에 풀이 엄청 없어요. 건너편 주말 농장도 잘 하고 있네요. 앞에 주말 농장은 고구마하고 감자만 심었어요. 그분들은 감자 한번 심었다 하면은 수확할 때 오고, 고구마도 한번 심으면 수확할 때 오지 중간에 안 오더라고요. 건너편 주말 농장은 진짜 꾼들인 것 같아요. 대파, 양파, 양배추, 감자, 상추, 수박. 제가 최근 한 5년 지켜보면은 일반 농사꾼보다, 농사 지시는 분들보다 더 잘해요. 야, 진짜 잘해요. 더 수확량도 좋고, 물론 첫째 기본적으로 거름과 비료를 많이 하는 것 같더라고요. 아무튼 기분은 좋아요. 이 군데군데 이 비어있는 데는 제가 씨뿌림을 해놨어요. 이게 한 7월달 8월달에 먹을 수 있게끔. 또 여기에 있는 옥수수도 이 큰 거 먹고 나서 그 다음 후속 털어 먹으려고 지금 싹이 곧 날 예정입니다. 상추도 후속타로 씨뿌림을 해놨어요. 좀 썰렁한 맛은 있지만은
조금만 더 지나면은 한 6월 말 정도 되면은 감자를 수확하면서 괜찮을 것 같아요. 감자를 수확하고 난 뒤에는 무나 가을 배추를 심을 예정입니다. 우리 조그만 농막은 잠자기에는 조그만했지만 간단한 공구나 쉴 수 있는 공간입니다. 제가 임시로 나무 토막으로 엉기설기 만들었어요. 이 씨뿌림이 날아가서 상추가 났네요. 이 건너편 주말농장에 한번 가볼까요? 저거는 농사꾼은 아닌데 회사 다니면서 두 부부가 꾸준히 와서 잘 심고 있습니다. 고구마가 죽은 듯 했는데 다 살아났어요. 완전 죽이가 죽어서 다 죽을 것 같았는데, 비닐하우스 안에 상추가 있고, 상추, 들깨, 토마토, 고추, 참깨, 수박, 감자, 저거 마늘, 양파, 옥수수들이 많이 심었어요. 감자는 군데군데 저쪽 이쪽 심었고, 이제 고라니 피해가 문제예요. 우리 밭도 괜찮아지고 있어요.